নমস্কার। সুপ্রভাত জানাইয়া মাসুঘাটর এমারিকার রথ মহোৎসব খুবই গুরুত্বপূর্ণ। এ রথ মহোৎসব এহানর কাণ্ডারিগ এবং চকগ আকেসেতাই সুরাজ শর্মা। সুরাজ শর্মা তার এহানর উৎসাহ উদ্দীপনা নিয়া এ রথ মহোৎসব এহান তা করেসিল। তার লগ তা ইয়ং জেনারেশনর কমিটি আহান হংকরে দেসে, যেগর সভাপতি অইলতাই অমরেন্দ্র সিনহা এবং সেক্রেটারি অইলতাই এবং অন্যান্য আছিলা। ইউথর টিমহান হবাই আছিলা। তানুর নেতৃত্বে প্রোগ্রাম এহান হবা করে মানিলা। প্রশংসনীয়, যুব সমাজর সাথে দায়িত্ব নিয়া আমাকে কি করা নিয়া। আজি সুরাজ শর্মারে যে হৎনাহান ঠাইহান দিয়া আশালতা সিংহ মাসুঘাট তেইর অবদান সাংঘাতিক। তেই এতারে কিসাদে ঢোল বাজানি এহান হিকাদেসিল, নৃত্য তা পরিবেশনা করেসিলা। তানু গ্রুপ আহান হংকরলা, যে গাঙহানাত বহুদিন ধরে এসাদে ঢোলর ইয়ে নেয়সিল, টিম নেয়সিল, বা সাদে বাজাকুরা মুনিশৌ বা ইয়ে, বৈদ্য মুনিশৌ নেয়সিল। আজি ঔতারে আসুলিয়া উৎসাহ দিয়া তানুরে এতা কালচারাল সুত আগত আনা দেসিলতাই এ সুরাজ শর্মা, লগে এহানরে ফৌতাল দিলতাই আশালতা। মাহান দরিয়া এহানর প্রিপারেশন আসিল, যেতাও যেহান 16 তারিখে যে অনুষ্ঠানহান রাজবাবু স্ট্যাচুগর তলে মানলা এবং করিয়া দেখিলা এহান আবৃত্ত উৎসাহ। এগ অইলতাই গোপীমোহন শর্মা। সুরেশ শর্মার নেতৃত্বে যেতা টিমহানি আসিলা, ঔহানি আমি আচানক এই মোর নিজর শৌ আসিল। এবং এসাদে অনুষ্ঠান আকেগি আমি মাসুঘাটর পয়লা রথযাত্রা মহোৎসব এগ অইলতাই কেকে হবা নাঙহান সুব্রত, তার অবদান সাংঘাতিক, তানু হাব্বি টিম এহানিরে ম্যানেজ করেসি। হাব্বিত অমরেন্দ্ররে মানানি লাগতই, এহানর ভূমিকাহান খুব প্রশংসনীয় এবং অ্যাক্টিভ যুবক আগ। এবাকা নুয়া যুবকে যে দায়িত্ব নিয়া এসাদে কাম করতারা মাসুঘাটর ভিতরে, এহান কিন্তু প্রশংসনীয়। কালচারাল সুত এগত তানুরে আনিয়া থনাহান হাব্বিত ডাঙর জিনিস। এগত যদি থাইলে অন্যান্য হবানি নেশাত্ত মুক্ত অইয়া থানা পারতারা। হান্তে এ হৎনাহান যে চলেসে, বিগত দিনে আমি মাসুঘাটে নেশার বিরুদ্ধে আমি অভিযান চালাসিলাং, বহুত কিছু করে, তথাপিও আমি সাকসেস নাসিলাং। কিন্তু ইদানিং এ রথ মহোৎসব মারফতে যুবকরে যে জাগ্রত করানির যে প্রচেষ্টাহান, হয়তো আমি বহুত কিছু। এগ অইলতে আমার মাসুঘাটর প্রণবদা, তার অবদান আমি পাহুরির মতো নাগই। সমস্ত গাঙহানর যত মণ্ডপে গিয়ে রিনোভেশন করানি তার ভূমিকাহান। এবং বর্তমানে দুর্গা মন্দির এবং আট্টবরণ মন্দিরে কি তাই হংকরে দিছে। প্রণবদার এরে ফটো মুহূর্ত আহান দেখাইল। আমার সত্য মাসুঘাটর অনেক অবদানকারী মানু আসি এবং কাম করিয়া দিতারা। এগ অইলতা বিশ্বজিৎ, তার সাংস্কৃতিক জগতর এবাকা দরিয়া থসেগ গাঙহান, লেরিক থিকরানি করিয়া হাব্বি তা থর। এসাদে মানু কতগহান আসি, আরাক আগ অইলতাই আমার যেমন লাইবা, তার হবা নাঙহান কৃষ্ণপ্রসাদ, তানু এরে রথর এলা বা এরে আমার সাংস্কৃতিক যেতা বৈষ্ণব ইয়ে এতা দুয়ার ওয়ার অইয়া গাঙহান রক্ষা করিয়া খুশি তার যে কোনো কর্মহানাত অবদান। অর্থাৎ কতগ মানু এগো যেগর পাত্রা ওখানে গাঙর ডেভেলপমেন্ট এহানাত সহযোগিতা করতারা, যেগই যেগর সাইডগদে পারতারা, তারে আমি তুলিয়া ধরা। এসাদে যে হবা হবা মানু এবাকা নিকুলিয়া আইতারা, তানুরে আমি উৎসাহ দেন এবং তানুর কর্মহানরে আমি প্রশংসা করি। দুনিয়াহানাত হাব্বি হাব্বিগদে না আগুই, যেগো যেগদে আগুই, তারে আমি পুণ্যতীর্থ মাছুঘাটি। কি অপরূপ রূপ তোর ইমা, কামরূপা অনুপমা সুজলা সুফলা। তোর উরে খেলাছিলা শহীদ রাজবাবু আদি, আমার নাং পালপা, পালপা বাপা। পুণ্যতীর্থ মাছুঘাটি মা। ইমা তোর উরহানের মুছেড়ে বেলি রাজা নকুলের হাবিরাগে। বৈরাকহান পিঠিয়েদে ভাতেদে, উত্তরে বরিল শিলচর হপারে। পুণ্যতীর্থ মাছুঘাটি মা। ভাইখ এহান আমার খাইনাকার, নাংহান মণিপুরেত্ত আছেছিহান।